감사합니다. 어디 있는데? 분위기가 아주 좋구만요. 오늘 공공연이 너무 기대가 되는데 여기 계신 분들 중에 오늘 공공연도 보시는 분 있으세요? 다 보는 거 아니에요? 다 보는 거예요. 근데 지금 자리가 아니죠? 지금 자리 맞아요? 지금 자리 맞을 거예요. 자리 그대로? 아 지금 자리예요? 지금 자리 그대로. 이거 하고 퇴장할 수 있어요? 가서 그러면 물도 많이 마시고 네. 밥도 좀 먹고 맞습니다. 그리고 지금은 조금 햇빛 때문에 더울 수 있지만 따뜻한 거 좀 챙겨오고 알겠죠? 근데 정말 저희가 콘서트를 준비하면서 이런 큐시트도 정말 너무 좋습니다. 장난 아니에요. 그래서 아쉽지만 그래도 또 네. 열심히 또 저희가 잘 DJ를 채워서 좋은 곡을 또 보여드리고 있습니다. 어쨌든 정한 형이랑 주력이 없지만 저희가 계속 노래를 해야 될 거 아니에요. 그쵸. 노래 할까요? 그럴까요? 자, 할까요? 지금 이 순간을 또 이렇게 사진처럼 또 기억하고 남기시다 여러분. 좋습니다. 스냅슛 가도록 하겠습니다. Let's go!